हाय बंधुबानी भकल वेलकम जाना लिमिटेशन यूट्यूब चेनेल मैं फजल टुक बंधुबानी भकल मैं आज नतुन टपिक लगर मुख्य आज आज टपिक अत्यंत गुरुत्वपूर्ण है विशेषक महिला मानव क्षेत्र छाली मानव क्षेत्र अत्यंत गुरुत्वपूर्ण है। आज टपिक हल सी सिराप अपना स्क्रीन तो चाहिए सी सिराप ये सिराप तो कि बेमार हमें महिला मानु खा पे छाली मानु खा पे माइकी मानु खा पे बंधुबानी भकल ये सिराप तो कौन तो कम्पानी बना से या कि कम्पोजिशन बना से नियम कि यार साइड इफेक्ट कि सको तथ्य जानवे चेस्ट करम बंधु बान्धव भिडियो आरम्भ कर आगत जब बंधु बान्धवी मोर भिडियो नतुन नतुन चाहिए मोर चेनेल नतुन नतुन चाहिए निश्चय सबसक्राइब कर लाइक कर मैं भिडियो आरम्भ कर बंधु बान्धव सी सिराप ये सिराप तो कि बेमार हमें खा पे तारगते कौन तो कम्पानी बना से चम यह सिराप तो बना सीमार बायो ऑर्गेनिक प्राइवेट लिमिटेड सीमार्क एक भल कम्पानी पुराना कम्पानी यार प्राइवेट मेडिसिन रेजाल्ट अत्यंत भल है तार मजदूर सी सिराप तो रेजाल्ट अत्यंत भल है आम अत्यंत रेजाल्ट भल पाई बंधु बानी भगल इतना जानम यह सिराप तो कि कम्पोजिशन बना तारगते यह सिराप तो आसलते आयुर्वेदिक मेडिसिन है एलोपेथिक नहीं होमिओ नह आयुर्वेदिक मेडिसिन है विभिन्न धरण गस गसन गस गस गुटी गस गस पातेरे गस गस मिहल सिराप तो बनवा बंधुबानी भगत इतना जान कि गस गस सिराप तो बनवा इतना धुन के लिखा अपना चाह पार तार मजद विशेषक इतने दी फाइबामिन कन्टेन्स धारू हरिद्रा कारिता तिक्ता लिंडी पाइपर ट्रेविट नागकेशर लवंग दालचिनी पिपाली गुडुसी आनंदमल इत्यादि और बहुत क्या इतने गस गसन गस गस गुटी बनवा तार गोटेक इतने धुनिया के लिखा मनुमानी अकल इतना जानम ये सिराप तो कि बेमार हमले कि बेमार हमें डॉक्टर प्रेसक्रिप्शन कर माइकी मानु महिला मानु छाली मानु खा पे मनुमानी अकल ये सिराप तो विशेषक जीवन छाली मानुर বা মাইকী মানুহৰ অত্যন্ত সাদা স্ৰাৱৰ প্ৰব্লেম হৈ আছে বা সাদা স্ৰাৱৰ প্ৰব্লেম হৈ আছে সেইবোৰ ছোৱালী মানুহ বা মহিলা ক্ষেত্ৰত অত্যন্ত গুৰুত্বপূৰ্ণ হয়। তাৰ লগত যিবোৰ মাইকী মানুহৰ মাহেকীয়াটো সময়মতে নহয় মাইকী সময়মতে নহয় দুই মাহ তিনি মাহ বা এসপ্তাহ দহ দিন আগ পিছকৈ হৈ থাকে বা কিছুমান দুমাহ তিনি মাহ পিছে পিছে মাহেকীয়াটো হৈ থাকে মাহেকীয়াটোতো কণ্টিনিউ নহয় বা সময়মতে নহয় বা মাহেকীয়া সময়ত অত্যন্ত পেট বিষ হৈ থাকে কঁকাল বিষ হৈ থাকে বা কেতিয়াবা দেখা যায় অলপ ব্লিডিং হোৱাৰ পিছত ব্লিডিং বন্ধ হৈ যায় আকৌ দহ দিনমান পিছত হৈ যায় বা কিছুমান মানুহ দেখা যায় মাইকী মানুহ দেখা যায় মাহত দুবাৰকৈ মাহেকীয়া হয় সেইবোৰ মানুহৰ ক্ষেত্ৰত বা সেইবোৰ মাইকী মানুহৰ ক্ষেত্ৰত বা ছোৱালী মানুহৰ ক্ষেত্ৰত এই সি চিৰাপটো ডক্টৰবিলাকে প্ৰেছক্ৰিপশ্যন কৰে অনুমানী সকল যদি আপোনালোকৰ ঘৰত এনেকুৱা কোনো পেচেণ্ট আছে সাদা চিৰাপৰ প্ৰব্লেম বা মাহেকীয়া প্ৰব্লেম হৈ আছে তেনেহ'লে এই সি চিৰাপটো লৈ আমি খাবলৈ দিব পাৰোঁ। অনুমানী সকল সি চিৰাপৰ ৰিজাল্ট অত্যন্ত ভাল হয় যদি আপোনালোকৰ প্ৰব্লেম আছে নিশ্চয় আপোনালোকে ল'ব এটা আয়ুৰ্বেদিক মেডিচিন হয় यार कोनो एनेका धरण साइड इफेक्ट देखा ना जाए किन्तु जुदि ए सिराप तो खोवार फलत जुदि गाटत एलार्जेटिक प्रब्लेम पाए बा लगे लगे बमि हो जाए पेट तो फुली जाए तेनाले खोवा तो बन्ध करि दिबो बन्ध करि डक्टर परामर्श लबो डक्टर परामर्श लै तार पिसत खाबले दिबो बन्धुबानी अकल ए सिराप तो एनेका आमी साइड इफेक्ट पोआ नाय तथापि आपनलके चाइ लबो बन्धुबानी अकल ए सिराप तो आमी किमान परिमाण खाबले दिबो पारो মাইকী মানুহৰ ক্ষেত্ৰত বা মহিলা মানুহৰ ক্ষেত্ৰত এই চিৰাপটো বিশেষকৈ দিনত দুই চামুচকৈ দিনত তিনিবাৰ খাব দিব পাৰে। অলপ এক কাপ পানীৰ লগত মিহলাই দিলে বেছি ভাল অলপ পানীৰ লগত মিহলাই দুই চামুচকৈ দিনত তিনিবাৰ খোৱাৰ পিছত মনোমণিবকৰ খোৱাৰ পিছত আপোনালোকে দিব দিনত তিনিবাৰ এই চিৰাপটো খালে লাহে লাহে সাদা চিৰাপ ভাল হৈ যাব বা মাহেকীয়াৰ যি প্ৰব্লেম হ'লে ভাল হৈ যাব লাহে লাহে মাইকী মানুহৰ শৰীৰটো শকত হৈ আহিব ওজনটো বাঢ়ি যাব যে মানুহজনে যি দুৰ্বলতাৰ ভাৱ অত্যন্ত দুৰ্বল হৈ থাকে সেই দুৰ্বল ভাৱটো নিৰাময় কৰি দিব দুৰ্বল ভাৱ নাথাকে মানুহৰ শক্তি আহি যাব গাটোত শক্তি আহিব বা অতি সোনকালে সুস্থ হৈ আহিব
গতি এই সি সিরাপটো আপনাদের দিব পারে। ইয়ার বহুত কেটা ভাল কাম করে, তার মাজ বিশেষকে সাদা স্রাব প্রবলেম, মাহিকিয়ার প্রবলেম, আর গাটো সুস্থ মাইকী মানুষ গাটো সুস্থ করার ক্ষেত্রে বা দুর্বল মানুষ মাইকী মানুষের ক্ষেত্রে এই সিরাপটা আপনাদের দিব পারে। যেহেতু বিভিন্ন ধরনের গছ গছনি বনা হয়েছে, অত্যন্ত রেজাল্ট ভাল হয়। যদি আপনাদের প্রবলেম হয়ে আছে বা এনেকা ঘর কোনোবার এনেকা আছে, তাহলে অতি সোনকালে আপনি এই সিরাপটা লোব পারে, লই তারপর দিব পারে। বন্ধু বান্ধব লওয়ার আগে নিশ্চয়ভাবে ডক্টর পরামর্শ লোব, পরামর্শ লই তারপর আপনাদের দিব। বন্ধু বান্ধব এটা আমি জানি এই সিরাপটা আমি কিমান দামত পাম। এই সিরাপটা 450 ml আহে, অর্থাৎ 450 ml যাব এনেকা ধরনের ডর বোতলত আহব, এনেকা প্লাস্টিকের বোতল হয়, 450 ml আহব। 450 ml সিরাপর দাম আহব 186 টাকা, অর্থাৎ 186 rupees, 186 rupees পদ আপনাদের মার্কেটে এভেলেবল পাই যাব, অনলাইন অফলাইন দুটা মার্কেটে পাই যাব, কোনো ধরনের অসুবিধা নাই। বন্ধু বান্ধবীসকল, এটা 10/2023 বনোৱা হৈছে আৰু 9/2026 ইয়াত এক্সপায়ার হয়। যেহেতু যিকোনো ধরনের মেডিসিন লওয়ার আগত এক্সপায়ার ডেট আপনাদের চাই লোক, কেন কেতাবা ফার্মাসিস্টের ভুলতে হোক বা আপনার ভুলতে হোক, এক্সপায়ার হয়ে যাওয়া মেডিসিন খাওয়ার ফলত বিভিন্ন ধরনের অসুবিধা বা প্রবলেম বা সাইড ইফেক্ট দেখা যায়। বন্ধু বান্ধবীসকল, সি সিরাপ অত্যন্ত ভাল রেজাল্ট হয়, গতি ইয়ার বিষয়ে আমি আজ রিভিউ করলো, ইয়ার বিষয়ে আমি জানিলো। ইয়ার বিষয়ে যদি কিনা জানিবল আছে বা জানিব ভাবিছে, নিশ্চয় আপনাদের কমেন্ট বক্সত কমেন্ট করে লাইক আর সাবস্ক্রাইব করবলে নাপাহরিব। এইখানে মানে আজির ভিডিওখানি করেছো, থ্যাংক ইউ, ধন্যবাদ।